สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ อีพี 2 ครับ เฮามาเบิ่งว่าเพิ่นเฮ็ดหยังน้ออยู่นี่ ในข้างเวทีนี่ครับเนาะ ในทางหน้าเวทีนี่ครับ เพิ่นลงทุนเฮ็ดขนาดนี้เลยบ่ครับ สุดยอดอีหลีครับเนาะ เปิด เนี่ย เพิ่นลงทุนเฮ็ดปานนี้เลยบ่ครับนี่ ครับผม โอ้ สุดยอดเลยครับ ลงทุนตัดต้นไม้เลยครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ โอ้ สุดยอดเลยครับนี่ อันนี้เพิ่นคือได้ตัดครับนี่ มันบังครับ มันบัง เพิ่นว่ามันสิบัง โอ้ ลงทุนตัดเลยครับนี่พี่น้อง เบิ่งติล่ะครับ สดๆ เลยครับตอนนี้ ตัดหลายรอบแล้วบ่ถืกใจ ตัดใหม่อีก ตัดหลายรอบแล้วบ่ถืกใจ ตัดใหม่ เอารถเกียร์มาเลยพี่น้องเบิ่ง โอ้ บ่พอใจครับ อันนี้ต้นกฐินณรงค์เนาะ เพิ่นว่าข้างเทิงนั่นมันก็สูงอยู่ แต่ว่าเพิ่นว่าย้านจังใดนะครับ ย้านมันบัง แม่นๆ ตัดไอ้ตัวต่ำๆ ตัดออกครับ ย้านผู้ข้างหลังแนมบ่เห็น แม่นๆ อ๋อ สุดยอดอีหลีครับ นี่คือของแท้ครับ ไอ้ตัวสูง บ้านสำโรงนี่ของแท้อีหลีครับ เพิ่นบ่ตัดย้อนหยัง เอาไว้ให้ห่มงัวห่มควาย เอา ครับ อ๋อ สุดๆ ครับ สุดๆ เนาะ เนี่ย ผมสิพาชมนะครับ อันแม่สิเมืออาบน้ำบ่ครับ มื้อแลงครับ ปาด พี่น้องเบิ่ง เว้าเป็นเสียงเดียวกันเลยครับว่าบ่เลยครับ บ้านไหนครับเนี่ย บ้านสำโรงนี่ล่ะ โอ้ อันเพิ่นก็ลงทุนคักเนาะ เพิ่นเห็นต้นไม้มันสิบังวิทิวทัศน์เนาะครับ เพิ่นก็เลยตัดต้นไม้ให้พี่น้องเอฟซี สุดยอดเลยครับ เดี๋ยวเพิ่นว่าให้ไปที่หมอลำ เพิ่นว่าให้ไปตั้งข้างในอยู่ในวัดครับ อย่ามาตั๋วให้เพิ่นย้ายสาดเถาะ เจ้ากระเด็น เดี๋ยวนั่งคุยกับแม่ก่อน กินข้าวกินน้ำยังครับนี่ ยัง ยอดครับ อันนี้นี่ซื้อบัตรหมดแล้วแม่นบ่ครับนี่ แลกเงินไว้ยัง ยัง แม่น ต้องแลกไว้ แม่ได้เบิ่งหมอลำนี่ เคยได้เบิ่งหมอลำใหญ่แบบนี้บ่ครับ ไอ้ ไปประจำ บ่ บ้านนี้ได้มีหมอลำใหญ่พอเทื่อบ่ครับ หลายปีแล้ว หลายปีแล้ว เฉลิมพลหลายปีแล้ว เฉลิมพล 10 ปีแล้วบ่ 10 ปีแล้วเนาะ 10 ปีแล้วเฉลิมพล เพิ่นว่า 30 กว่าปีแล้ว น่ะ 30 แล้วก็ออกพรรษาน่ะนะ ดังๆ ใหม่ๆ น่ะ โอ้ มนต์รัก อ๋อ ตั้งแต่พุ้นน่ะ ปอด อันนี้ครั้งหนึ่งนี่ครั้งแรก ครั้งที่สองแล้วเนาะ สาวน้อยนี่ครั้งที่วงใหญ่ เอา อันนั้น เมื่อกี้กก อันนั้นก็ตัดถิ่มคือกันตัวนั้น เออ คันเทหน้าก็ออกอันหนึ่งให้บอก คันเทหน้า เปิดเกตคันเทหน้าถิ่มหลายคันเท เอาออกมาหลายเด้อ อันกินข้าวกินน้ำเนี่ยเด้อแม่ เดี๋ยวเป็นลมเด้ ผมละอบอุ่นใจเลยครับ ผมอบอุ่นใจอ่ะ ผมนั่งกับแม่ผมก่อนนะ คุยกับแม่เป็นมวนๆ ครับ ฮ้อนก็ยอมฮ้อน สู้นำกันนะแม่ ในเมื่อแม่บ่ย้านฮ้อน ผมก็บ่ย้านฮ้อนครับ เอาใจไปเลยครับ เพิ่นดันคันเทหน้าแล้วบ่คะ โอ้ ดันคันเทหน้าอีกแล้วพี่น้อง เนี่ยครับ ลงทุนเฮ็ดสุดยอดเลยครับนี่ สุดยอดเลยครับ เพิ่นว่าบ่เป็นหยังคันเทหน้า คือเฮ็ดใหม่ได้ เพิ่นว่าดันใหม่ได้ แต่ตอนนี้เอาความสะดวกให้พี่น้องเอฟซีได้นั่ง ว่าสุดยอดเลยครับ ย่อมใจเจ้าภาพบ้านนี้ครับ บ้านสำโรงครับ สุดยอดครับ สุดๆ อีหลีครับ อันนี้เพิ่นดันไปหลายคู่เลยนี่ครับนะ โอ้ย หมดไปหลายแล้วล่ะ หมดไปหลายแล้วครับ คันเทหน้าหายไปหลายแล้วครับนี่ ลงทุนไปเป็นล้านเลย โอ้ย สุดยอดเลยครับ โอ้ เป็นตัวเดียวนั่นล่ะ มื้อแลงภาวนาเด้อครับ ให้ได้เงินเข้าวัดได้หลาย ให้ล้านแตกไปเลยครับ เวลาสิต้อนรับเอฟซีเขา เอฟซีผู้หญิงเขา ครับผม จากนี้ไปหนองคูก็บ่ไกลเด้อเนาะครับ อ๋อ 10 กิโลหน่อยๆ นะครับเนาะ นี่ จักผมสิบรรยายคำว่าจังใดเนาะ ผมก็ปลื้มปิติใจครับ ปลื้มปิติใจครับ มีซุหม่องครับนี่ สุดยอดเลยครับ ประวัติศาสตร์เด้นี่ครับ ประวัติศาสตร์ต้องจารึก เขาว่าประวัติศาสตร์ต้องจารึกไว้ในกินเนสส์บุ๊กครับ กับบ้านสำโรงครับ สุดยอดครับ เอฟซีสาวน้อยเพชรบ้านแพง เบิ่งผมสู้แดดปานใด หมวกผมเอามาใส่นะผม สุดๆ ครับนี่ เนี่ย โอ้ ตันเต่าครับ เพิ่นว่า 20 ที่นั่ง ป๊าด จองปานนี้แล้วครับ 20 ที่นั่ง เพิ่นว่า นี่สู้แดดครับพี่น้อง ผมหารถบ่พ้อ ผมยังบ่เห็นรถอยู่ครับ ผมก็เลยมาจังซี่แหละครับ ผ่านแดดผ่านฝนฮ้อนๆ กะซ่างครับ สู้เพื่อให้พี่น้องเอฟซีได้ชมบรรยากาศครับ บรรยากาศสดๆ นะครับ กับแอดมินหนุ่มครับ แอดมินมหานะครับเนาะ ให้ได้ชมสดๆ เลยครับ มื้อนี้ครับ เอาแบบเต็มที่ครับ ให้พี่น้องได้ปลื้มปิติใจครับ อันใดครับ ฮะ ว่าหยังนะ ใต้ท้องรถปูได้บ่ ปูเลยครับ ปูได้หมดซุหม่องครับ โอ้ สุดยอดครับ สุดยอด ขอบคุณครับ เทิงตัดต้นไม้ เทิงตัดต้นไม้ เทิงตัดง่าไม้ออก เทิงเกตคะน้าออก พี่น้องว่าสุดส่ำใดครับ คอมเมนต์มาหลายๆ ครับ ถือว่าสุดยอดเลยครับ บ้านนี่ครับ บ้านสำโรงนะครับ โอ้ สุดยอดครับ สุดยอดเลยครับ จังหวัดศรีสะเกษนะครับ บัตรเข้าหน้างานก็ถือว่าพี่น้องร่วมทำบุญนำเพิ่นไปเลยครับ เพราะว่าขนาดเพิ่นเฮ็ดส่ำนี้แหละครับ 120 บาท ถือว่าทำบุญกับวัดไปเลยครับ ทำบุญกับวัด เป็นบัตรการกุศลมากกว่านะครับ บ่คิดว่าเฮามาซื้อบัตรเบิ่งหมอลำเนาะครับ ถือว่าทำบุญทำทาน คันแม่นผมได้ซื้อบัตรผมให้เพิ่นเลย 200 ครับมื้อนี้ เพราะว่าเบิ่งใจเพิ่นแล้ว เพิ่นให้ใจเฮาแบบเต็มที่เลยครับ สุดยอดเลยครับมื้อนี้ สุดๆ สุดๆ ครับ คนทยอยมาเรื่อยๆ ครับ เต็มพื้นที่แท้ๆ ครับ มื้อแลงเต็มพื้นที่แท้ๆ พี่น้อง ผมสิพาชมบรรยากาศกว้างๆ นะครับ เบิ่งทุกพื้นที่นะครับ ทั้งคอกงัวก็นั่ง ผิดแต่อากาศร้อนเนาะครับเนาะ ครับ คันอากาศเย็นผมว่าหลายกว่านี้แล้ว คือสินั่งเต็มพื้นที่แล้ว นี่ขนาดร้อนก็ยังเอาสาดไปปูกางตากแดด ครับ อันนี้บ่ทันได้เปิดการแสดงนี่ ว่าสิมานั่งถ่าย อย่าว่ายังบ่ทันได้เปิดการแสดงนะครับ เวทียังบ่ทันได้ตั้งเลยครับ ตั้ง ผมว่าย้ายที่มาตั้ง เบิ่งเพิ่น เบิ่งเพิ่น เอฟซี ให้สาดมันโป่งย้ายไม่สาด โอ้ ครับผม สุดยอดครับ สุดยอด สุดยอด ผมก็แต่เห็นแล้วครับ ตั้งแต่ผมเข้ามาอยู่ในวงสาวน้อยนะครับ ในองค์กรสาวน้อย มื้อแรกครับที่เห็นบรรยากาศแบบนี้ครับ บรรยากาศหม่องอื่นก็สิเป็นสภาพแบบว่าเอามาปูไว้แล้วเนาะ หลายแล้วจังซี่นะครับ แต่อันนี้เพิ่นมาลุ่มมานั่งมาตุ้มกันเต็มเลยครับ เต็มในพื้นที่เลยครับเนาะ หมดคำสิเว้า หมดคำสิว่าครับ ปลื้มใจแทนผู้นำทีมงานนะครับ บอสโจ ยมนินทร์ครับ ปลื้มใจแทนอีหล่าอุ๋งอิ๋งนะครับ อุ๋งอิ๋งเพชรบ้านแพงนะครับ ปลื้มใจแทนทีมงานสุผู้สุคนครับ หมอลำเพิ่นก็สิยิ้มออกแล้วครับ เห็นพี่น้องเอฟซีต้อนรับหลายปานนี้นะครับเนาะ โอ้ย มดแดงไต่ผมแล้วนี่ ปล่อยเพิ่นไปครับ สัตว์นะครับ โอ้ ครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ พบพ้อกันคลิปใหม่ครับ สวัสดีครับ